వాన పడుతుంది మ్యాథ్స్ సార్ రాడు అనుకున్నప్పుడు మ్యాథ్స్ హోంవర్క్ చేసినావా? చేయలేరా? చెయ్యకోకుంటే అంతే ఇంకా. అయినా రాయాల్సిన అవసరమే లేదు, ఎందుకంటే సార్ వాళ్ళ ఊర్లో నైట్ ఫుల్గా వర్షం పడింది. ఆ ఊర్లో ఒక పెద్ద వంక ఉంది, ఆ వంక ఫుల్గా నిండింది. సార్ పక్క నుంచి ఇటు పక్కకు దాటుకొని స్కూల్కి వచ్చే ప్రసక్తే లేదు. అందులో ఇప్పుడు కూడా ఫుల్గా వర్షం పడుతుంది ఆ ఊర్లో, న్యూస్లో చూపించారు. ఇంకా రాయాల్సిన పని ఏముందిరా మనకు? మ్యాథ్స్ సార్ రాడన్నావు కదరా, ఎలా వచ్చారా మరి? గుడ్ మార్నింగ్. అదే నాకు అర్థం కావట్లేదురా. హోంవర్క్ రాసారా? తెండి, తెచ్చి బెంచ్ మీద పెట్టండి. ఇక మొదలెడదామా? మీకు కూడా ఇలాంటి టాలెంటెడ్ డెడికేషన్ మ్యాథ్స్ టీచర్ ఉన్నాడా? ఉంటే కింద కామెంట్ సెక్షన్లో మెన్షన్ చేయండి. వీడియో నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి.